โสภโณ แต่เนื่องด้วยขณะนี้เฟซบุ๊กของอาตมาภาพถูกการบล็อก ก็ได้สร้างเฟซบุ๊กใหม่ คือกิตติพงษ์ กิตติโสปราโณ เป๋นภาษาอังกฤษ แล้วก็แท็กกิตติพงษ์ กิตติโสภโณ เป๋นเฟซบุ๊กเก่านะญาติโยม บรรดาญาติโยมจะไปฟั่งตกใจ๋ว่า เอ๊ะ มีสองเฟซ มีสองไลน์ จะได้ว่าเข้ามาเป๋นเปื้อน ก็ได้ทำก๋าน ได้มีก๋านสมัครใหม่ ทีนี้แล้วก็บรรดาญาติโยมต้านตังหลาย ก็พยายามกดไลก์กดแชร์ แสดงความคิดเห็นกั๋นมาได้นะ ก็ แล้วก็ทีนี้บรรดาญาติโยมสาธุชนพุทธบริษัทตังหลายนะ ก็ได้รับฟังจากคลื่นวิทยุ อาตมาภาพก็ขอแจ้งไว้เพียงเต้านี้ก่อน ญาติโยมตังหลาย ในธรรมกัมพวตองผูกตี้ 7 นะ เป๋นผูกตี้บรรดาญาติโยมสาธุชนพุทธบริษัทตังหลาย ตุ๊กต้านตุ๊กคนได้ฮับฟังไปเมื่อผูกก่อนนะ เรื่องราวก็คือสิ่งตี้ทางเจ้าเขางัวตองได้ทำก๋านนะ เป๋นผู้ทำก๋านเผี้ยวสวนทุกอย่าง ก็ได้ฮับความดีงามจากพระอินทร์ แล้วก็ทีนี้ญาติโยมตังหลาย เจ้าพญาก็เขหื้อไปเผี้ยวถายถากดอยหื้อมันเขียว แล้วจะหื้อมันเผี้ยวแหม แล้วก็ตอนก็จบไป วันนี้เฮาก็จะได้ต่อผูกตี้ 8 ว่า มีเนื้อหาใจ๋ความธรรมเป๋นจาใด ญาติโยมก็ตั้งอกตั้งใจ๋น้อมสดับฮับฟัง ซึ่งเจ้าภาพหมายมีแม่อำพันธ์ แปงโสภา ได้ฮับเป๋นเจ้าภาพอนุโมทนาบุญจตุปัจจัยมา 200 บาท ในโอกาสนี้ก็อนุโมทนาขอบคุณกับต้านเจ้าภาพแม่อำพันธ์ แปงโสภา ได้เป๋นเจ้าภาพเจ้ากั๋น ในโอกาสกาละบัดนี้ก็บรรดาญาติโยมก็อนุโมทนา โดยพร้อมกับแม่อำพันธ์ แปงโสภา ตี้ได้ร่วมบุญจตุปัจจัย โอกาสนี้ 200 บาท โดยพร้อมกั๋นเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตถาราชะหันติง โพธิสัตตัง ปัณฑะเนนะ กะเถสุ โอโลเกนโต สาธะโว ดูราสัปปุริสะตังหลาย อันเกิดหมายใค่รอด อมตะยอดเพลปาน จึงหื้อตานข้าวน้ำวัตถุพร่ำปัจจัย จ๋ำศีลดวงดีสะอาด บ่ได้ขาด ฮักษาปากั๋นมามวลหมู่ พร้อมนาอยู่ฟังธรรม อย่าจากกำน้อยใหญ่ คนอยู่ใก้จักจังตั๋ว บ่ฟังอย่าอู้เงื้อเจ้าหมู่แก่นใจ๋ จาดกไข่แต่ก่อน เจ้นปุมมอนปิดต๋า เปือกปี๋หนาหลายแล แก๊นแก่นแต๊ยังมีบทใดดีควรใจ๊ จุ่งเมียดไว้กับตั๋ว เอาเป๋นขัวก๋าย รอดเวียงแก้วยอดอมตะเนรปาน อันสำราญคำเจ้า บ่ฮู้แก่เต้าจะลา เฮาจักจากกล่าวจี้ได้ ฮู้ตี้ยาวไป แป๋งใจ๋ใสจื้นจอย ตวยต๋ามถ้อยกำดำ บัดนี้แด่เตอตถา ในกาละนั้นไส้ เต้ายศใหญ่ปะปาง กะละใจ๋กั๋นบ่ดังกำ ใค่ว่าไว้ สูอย่าได้เอามันมา จุ่งเก๊ฆ่าแล้วฆ่าตี้ก๋างป่าดงนา เสนาหารแควนใจ๊ ก็น้อมไว้เต้าต๋น รีบเร่ร่อนบ่จ๊า เฮาเจ้ากำพร้าบุญนาขวาง มาติดหางจ๊างปายแล้วพลันพาย ไปสู่ยังตี้อยู่ อยู่ดงตันเขาก็หันไหลกว้าง แห่งเจ้าจ๊างผาปาลา บ่มีค่าและหญ้า ต้นไม้กว่าสันใดสะหลาดใส หลายแหล่บอดจุแง่สถาน เสนาหารมวลหมู่ต่างกล่าวอู้จ๋ากั๋น ว่าแดนดอยจันทน์กว้างใหญ่ มีต้นไม้หลาย หน่อพุทธาน้อยนาฏ ป้อยเปรี้ยวกวาดแล้วเผา บุญเจ้าบ่เบา แต่เฮาบ่ล้างหน่อ พระเจ้าต๋นประเสริฐ ลงมาเกิด ลุ่มฟ้าโผดเจ้าโลกลาสงสาร ได้เจยบานคำเจ้าหายโศกเศร้าเกียงกา จุมเสนาใหญ่น้อย ต่างกล่าวถ้อยจากกั๋นแล้วไปปัน คืนสู่ยังตี้อยู่เวียงใจ๋ ปากั๋นไปกลมกล่าว บอกต๋ามมุนี ปอบ่หื้อต๋ายม้วยมาง ต๋นเจ้าจ๊างเอาธรรม มากระตำกรรมบาปอันกระหยาบนานา หื้อหน่อพุทธายอดซอย ได้กราดกรอยวำวาย ก่องหันอุบายอันใหม่ เต้ายศใหญ่หอคำ ก็ไขกำโอกาสเซิงเสนาอาตั้งต๋า ว่าดูราเสนาเหย ผู้แคว่นมึงจุ่งแล่น ไปไวบอกโยธาในหนุ่มเฒ่าอันอยู่เฝ้าเล็มสร้าง ว่ากูเต้าหอขวางยศอาจได้โอกาสขีดยางหื้อเอาเข้าเจื้อมาอย่าจ๊า 500 เกวียนกว่า เป๋นหมายรีบพลันพายไปไวตี้ก๋างไร่ดงดาน หื้อไอ้กุมารถอยไล่ หว่านในไร่ดงเกี่ยว ในวันเดียวเงินแล้ว เสนาแก้วต่างต๋ากั๋นเต้าจ๋า บอกกล่าวก็ฟั่งฟ้าวไปสู่ยังเต้า ไว้ใน ให้เต๊าเจ้าหอคำ อันเต๊าอาจธรรมนั้นโสด ยังคิ้วโกธเคียงเค นะโมเน บ่แล้วบ่เงอ เสนาแก้วต่างต๋า เอาหน่อพุทธามาไว้ ตี้จิ่มไก่ตื่นตี๋นกู เสนาโดกั๋นฮู้ ก็ไปสู่หน่อมุนี ไขว่าตี้บอกเล่า เฮอ เก๊ากิริยาแล้วปาหน่อพุทธากรำพามาไหว้เจ้าฟ้าหอใจ๋ ส่วนเต๊าจังไรยศอาจ ก็โอกาสไขกำเซิงหน่อทะลงดำยอดซอย ว่าดูราเจ้าอ่อนน้อยปะละ วัน พวกนี้นามาเมื่อเจ๊า เฮอไปใส่เข้าในไฮ่ ใส่เข้าไฮ่ดอยจัน ก็มีวันนั้นแลนา ตถาในกาละยามนั้น หน่อพระเจ้าบุญนา กันเต๊าผาพลายศใหญ่ เฮอใส่เข้าไร่ดงเขียวในวันเดียว เฮอแล้วเจ้าหน่อแก้วทะลงญาณใจ๋มองผ่านต่ำก้อย กึ๊ดล่ำถอยยาวไป ว่าเต๊าหอใจ๋หยาบจา สั่งป้องข้าเล่าลา เว้นสั่งจาจัดก่อน มาไล่ตอนละวี เงื้อแข่งขี่ต่ำจาคนโลกลา ลอยกำโหดปังลัง มาปะปังคืนครอบสยองตอบตวยตัน เออได้งานหยาดนี้ จึงตุ๊กล้ำตี้ถนัดใจ๋ หน่อจอมไตยอดซอย กึ๊ดข้าคอยไปมา มีน้ำต๋าอาบหน้า ตุ๊กโศกราเหลือหลาย ส่วนเต๊าผีปายบาปใบ้ คือเต๊าไทยหอคำ ก็ไขกำโอกาส เฮอเปตจนาข้าใจ๋หาญ มัดหน่อทะลงญาณ บุญกว้างติดหางจ๊างบัวงาม ติดหางจ๊างบัดเดียวแล้ว ใส่จ๊างเร็วไวว่องจากเตดท้องเวียงใจ๋สู่ดงไพร ป่าใหญ่อันเป๋นไฮ่เจ้าฟ้า ยศ เนาเยาว์วัยอายุขัยยังน้อย ลูกเกิดดอยขีญญาเถิงสองข้า ป้อแม่อันอยู่แก่ปางหลัง อันตุ๊กขังไม่มาดบ่ได้ขาด เมินมาจักมีใผจาจ้วยกำ ตักเตียวน้ำหาหลัว กำป้ามัวตั๋วเอาลูก เฮอเต๊าผูกเกกา มีนานาหลายหลาก ได้ลำบากเคียงเก บนมีไปนา มีเนินจ้า อาเหินนาไก๋ ลูกจักไปก้มมากรา ไหว้ป้อแม่เจ้าสองข้า หน่อพุทธานาถน้อย ก็กึ๊ดถอยวาดคะนิงในเถิงสายใจ๋ ป้อแม่บ่เว้นแวดยามวัน แล้วภายพันบ่จะเอามีดพร้ากลับมาเสียมมาขุด เลาะเลี่ยมจะใจ๋เอาเข้าเจื้อใส่ตวยไป อันนาถไห้เต๊าหอใจ๋นั้นโสด กว้างบ่โหดสุดต๋า ขนาดนาบ่ผ่อนนา ดอยสะหม่อนเป๋นไม้ แม่นคะเน่งคนแน่นคนยิ่งใจ๋ หลายหลากแสนนาคนนา หากกระตำยังบ่นำจักแล้ว เจ้าหน่อแก้วถ้าลงญาณจักกระตำกามใส่กาเขา เถิงแก่เฒ่าชรายังบ่นาบ่แล้ว ได้พระติไวมุนี คะเน่งใจ๋มีกึ๊ดนาสอดไปพับมาลอดนา นานาใจ๋โศกาต่ำก้อยไห้สะซ้อยอยู่คนเดียว ในดงเขียวดงเถื่อนบ่มีเปื้อนเดียวดาย ก็มีวันนั้นแลนา ตัสมิงคะเน ในกาละยามนั้นเจ้า ตี้ในขณะนั้นเฮา ตี้นั่งเต๊าเจ้าเมืองบน อินตาต๋นบุญใหญ่ก็แข็ง ไขว้เสมอหิน ต๋นองค์อินทร์เจ้าฟ้ามีอภิญญา กระแจ้งจอดก็ฮู้รอดดีหลี ว่าหน่อมุนียอดซอย อันเป๋นน้องซอยเหล่าลา ได้เกียงกาไม้หมาด ย้อนเต้าราชหอคำ ใจ๋มัวดำหยาบจ๋า พ่องจักจ๋าฆ่าบุบตี๋ หื้อหน่อมุนีบุญใหญ่ ปลูกยังเข้าไฮ่ดงดาน เต๊ามากะวานฮู้แล้วก็กาดแก้วบาสู่ ในตี้อยู่เมืองคนกลางไพรสณฑ์ป่าไม้ ก็หันน้องไทยบุญนาเกิดหน่อพุทธาเจียงเจ้าตุ๊กไม้เอา เคียงขีต๋นผู้มีเจ้าฟ้า ก็เสกมนต์กราดกุณนาใหญ่ปลูก เข้าไฮ่บัดเดี่ยวในดอยเขียวหลายหลาก สามหม่อนหากไม้แล้วเสียงเขาเตี้ย หลายบ่ไล่ 500 เกวียนได้เป๋นต๋า ส่วนหน่อพุทธาหนุ่มเฒ่า คือเจ้ากำพร้างัวตอง อันมีขี้หมองเอาไม้ ว่าฮู้เต้าไทยเมืองบนมาจ้วยต๋น เตรียมกำได้ล่วงล้ำเคียงขี ก็อัญจุลีก้มเกล้าไหว้เต๊าเจ้าอินตา แล้วใค่จะโอกาสว่าข้าแด่เต้าราชเมืองสวรรค์ ข้ามีตุ๊กข์พันน้องน้าว กันบ่มีเต๊าเตียมตม ยกจากลุ่มมาบนเตียนทะลน ไม่เอาตุ๊กข์โศกเศร้าเคียงขี ขอยินดีมากล้ำ อันมากำเตียมหนุนนับเป๋นบุญแห่งข้า บอกความนาเมื่อมอนหน่อผู้ตอนกล่าวแล้ว เต๊าต๋นแก้วมากะวานก็ใค่จะบอกเล่าว่า ดูราหน่อเนาทรงญาณคนสงสารในโลก ย่อมมีตุ๊กข์โศกสูนกั๋น ต๋ามกรรมใผมันสร้างไว้ มันเลยไหลละเวกั๋น สร้างกรรมบ่ดีนั้นเล่า ย่อมไม่เอาเคียงกา มีนานาหลายอย่าง บ่มีหว่างเฉยบาน ตุ๊กข์ประมาณหลายหลาก อดกั้นอยากเคียงขี จับหลังตี้นั้นใส่ จุ่มเต้าใดเคียงกา ได้เคียงกาไม่เดือด ลางเตี้ยพยาธิเกิดเป๋นกับต๋น ได้ทะลนต่ำก้อย บ่น้อยหลายประก๋าน ย้อนกรรมตั๋วหาญหยาบจ๋าฮ้าย มาตอบใส่ละเว ส่วนกรรมดีนั้นใส่ใผสร้างไว้ กับต๋นเป๋นมงคลประเสริฐ ปางหื้อเกิดเจยบาน สุขสำราญค่ำเจ๊า บ่โศกเศร้าก๋านใด แม้นกระไกละผากต๋ายเสียจากเมืองคน ก็ย่อมเอาต๋นไปเกิดตี้ผาเสริฐเกษมศรี จักได้สวัสดีเตี้ยงเต้า หรือได้ไม่เอาเคียงกา ย้อนกรรมประมาทแต่ไท้ อันสร้างไว้กับต๋น เต้าเมืองบนธิราช ได้โอกาสกิริยาก็อำลา บ่จาสลองสยองขึ้นฟ้าไปสู่ในตี้อยู่แห่งต๋น ส่วนหน่อพุทธาน้อยนาฏกั๋นท้าวราชเมืองบน ได้หายหนไปกว่า ก็เตียวลัดป่าขึ้นสู่ยังตี้อยู่เวียงไจ แล้วรีบไปขับไว้ต๋น ท้าวไท้หอกคำก็จากกำบอกเล่า อันต๋นปลูกเข้าในไฮ่ บ่ละมวลไขว้จุประก๋านแลนา ตังสุตวาราจา เมื่อนั้นพญาต๋นห้าวหาญฟังกำโอกาสกิริยา อันหน่อพุทธามากล่าวเยียะนา เมาจักงาจังงัก สาวกล่าวเสียงดังหยาบจ๋าว่า ไอ้เด็กบาปกากะลี กำบ่มีแป๋งใส่ กำบ่ใหญ่แป๋งหา ป้อยมุสาต๋นกู กูบ่จู๋ด้วยง่าย มึงมาไล่ลวงพราง อันไล่ดงขวางใหญ่กว้าง โดยสามม่อนอ่างไม้ เขาเจียลายบ่องโหด 500 เกวียนนาโสด เป๋นตามึงป้อยจ๋าว่า ว่าไว้ ว่าใส่ยาเข้าไฮ่วันเดียว คะเนงเหลียวสันที บ่ใจ้ตี้มึงจ๋า ต้าวปาลาหยาบจ๋าลิปองอาคาหน่อมุนี ย้อนโต้ษนามีบ่น้อยใหญ่ จึงข้าบ่ได้เป๋นหมาย ต้าวปี่ปายห้าวหาญยังโอกาสกิริยา หื้อเสนาหนุ่มเฒ่ารีบไต่เต้าไปจู๋ ไปเล็งดูยังไฮ่ว่ามี เข้าใส่แต่กาดังมาจากะอู้ ผ่อเงิงฮู้สันนาใส โบราณไขแต่ก่อน เจ้นปู่หม่อนปิตาว่า 10 ปากจาด วันนั้นเฮาบ่เต้าต่างหันหน้ากั๋น ต้าวหอจันทร์กล่าวแล้ว เสนาแก้วเตรียมใจ๋ก็เลยไป บ่จ๋าขึ้นขี่ม้าอาจารีบไก๋กราไปสู่ยังตี้อยู่ป่าไม้ อันไห้เต้าว่าไล่ไทยปาลากล่าวว่ากว้างสุดต๋า แต่ลองหันตันนาเข้าหลายลามดูเขียวว่างาม ไปไขว้เต๋มพับไร่ดงตันกั๋นนา เขาหันเหมือนแล้วก็ขี่ม้าแก้วขึ้นสู่ยังตี้อยู่เวียงไจ แล้วก็เลยไปขับไว้บอกเต้าไทยต๋ามมี เต้าเป๋นเลนยศอาจก็โอกาสกิริยา หื้อหนุ่มเสนาเข้าว่าหลายลามดูเขียวงามมาไปไขว้เตรียมมาพับมาไฮ่ดงตัน กั๋นเขาหันเหมือนแล้วก็ขี่ม้าแก้วขึ้นสู่ยังตี้อยู่เวียงไจ แล้วรีบไปขับไว้ บอกเต้าไทยต๋ามมี เต้าปุเรยศอาจก็โอกาสกิริยา หื้อเสมาหนุ่มเฒ่า เอาก้อนเข้าอ้อมล้อมมามอกมามากคำมาป้อมต๋ามดง หื้อหน่อพุทธา องค์ตี้ไว้กิ๋นสืบไส้ยาวไป เสนาในมวลหมู่อันเผ่าว่าอยู่ แหนกั๋นก็ปากั๋นฟังเฝ้าเยียะดังเต้าหอกคำ อันไขกำบอกเล่าก็เอายังเขาว่าน้อยๆ หื้อเจ้ายอดซอยจอมไตร ได้กิ๋นไปเลี้ยงไส้หื้ออยู่ได้จะยาวไป ก็มีวันนั้นแลนา ตะโต แต่นั้นไปปายหน้าบ่เนิ่นจางเหิงนาน เถิงกาลก๋านเดือนนาสี่ เข้าไล่กรีเหลืองงามจักเติงงามยามเกี่ยวได้นำมาไว้เล่มสร้าง เต้าหอกขวางยศอาจ ก็หื้อเสนาอาจนาตากาแป๋งเกี้ยวขี่ครั้งมาบ่จา เปื้อหื้อเจ้ากำพร้านั้นเล่า ไปเกี่ยวเข้าของกูย้อนเลิดดูมารอดเหยี่ยวนกหนูตาหนอตอบเอาไปเสนาใน มวลหมู่อันนั่งอยู่เป๋นสายกั๋น เต๊าปี่ปายบอกกล่าวก็ไหว้ต้านเต๊าหอจารย์ แป๋งเขี้ยวกั๋นหน้าต๋าเต๊าว่าเฝ้าฟังยังเขี้ยวคิงครั้งนั้นใส่เงอหนอตี้ไหว้มุนี แล้วไขว่าตี้กล่าวจีว่าวันบุกนี้เมื่อเจ้าจุ่งไปเกี่ยวว่าเข้าในไฮ่เฮอ แล้วไขว่วันเดียวเหมือนว่าเหนียวเนิดนาจ๊าบ่แล้วว่ากว่าเป๋นหมายมึงเตี้ยงต๋ายมวยม้างบ่ได้อยู่ สร้างยาวนานหนอ ถ้าลงยาน้อยนานฟังโอกาสขีญา อันเสนามากล่าวร้อนระเผาตั้งตั๋ว มีใจ๋กั๋วหลายแหล่ กึ๊ดหน้าถ้อยแผ่ยาวไป ว่าเต๊าหอใจ๋นั้นโสด ปองใส่โต้ษเล่าลา มีนานาหลายหลาก ได้ลำบากเคียงเคียง กำเฮามีหนองน้าวเตื้อต๋นต้านนาเต๊าหงอกำ จึงขับจ๋ำกล่าวจี หื้อเฮานี้ตำจ๋าตุ๊กข์โศก กาเคียงกาหนอพุทธายอดซอย ฤทธิ์ลำถอยหลายประก๋าน ใจ๋มองผ่านไม่มาด ให้ฟ้าฟาดไปมาก็มี วันนั้นแลนาโจทกา แม่นมีคนใหญ่น้อยมากล่าวถ้อยจะถาม ว่าเจ้าคิงรามหนอเนา คือว่าพระเจ้าทศพลได้ทะลนไม่มาด ยอดเต๊าราชนั้นโสด ปองใส่โต้ษเคขาสันได้จานั้นใส่พระตี้ไหว้มุนี สังบ่หนีรอดกว่าเอาไปนา เป๋นไปเป๋นเส้นแว่คืนวันฮู้ต๋ามธรรม วิสัชโกผู้จักมากล่าวแก้หื้อแม่นแต๊ กองธรรมควรไขกำบอกกล่าวว่าเต๊าบาปเศร้านั้นใส่ในแต่ไท้ อทิตตาเป๋นเตวทัตนาหยาบจ๊า ป้อก๊าดาขาย ส่วนหนอมุนีนายนั้นเล่าก็คือป้อก๊าเต่าเสมอกั๋น ยังมีวันนึ่งเต๊าปาลาเอาลูกประคำมาหลายแหล่ ล่องเป่าแผ่แสวงขาย ได้ผันผายไปรอดเถิงบ้านยอดซอยเศรษฐี เข้าของมีแต่ก่อนบัดนี้ผ่อนหายหน ตุ๊กข์เล่ร่อนจ๋นไม่เอาอยู่กับลูกเต้ายิ่งใจ๋ กั๋นเตวทัตผันผายไปรอด ลูกหลานยอดเศรษฐีหันนาเครื่องประดับดีบ่เศร้า เครื่องประดับชนิดนึ่ง คล้ายลูกประคำงามมากเต้านำนาม ก็มนัสสาใค่ได้ ยอมมือไหว้อัญจุลี ขอเศรษฐีแม่เจ้าซื้อหื้อลูกเต้าแลนหลาน เศรษฐีคนพาลตุ๊กข์ยากตุ๊กข์ลำบากอนาถา ก็มีคำขาจักซื้อ เต่าผ่อยื้อดูได้ก็คะเนงไม้กึ๊ดเล่า ว่าอยู่ในกาดเก่าใบเดียว เป๋นสนิทเขียวเก่าเกือสืบแต่เจื้อตระกูลมา เศรษฐีนั้นนาบ่ฮู้ฮู้ได้ว่า ถาดนั้นใส่นำนาว่าเป๋นถาดคำก้า มากนานางตุ๊กข์ยากแต๊เล่า ก็เอาถาดนาเก่าแล้วลาม จากกำงามโอกาสขอเอาถาดมัวดำแลกลูกประคำสายสร้อย หื้อหลานน้อยยิ่งใจ๋ ส่วนป้อก๊าเตวทัตบาปมาลาย นั้นเล่าหากฮู้เก๊าเขนยาว่าถาดนั้นนาก้าลากใจ๋โลภมากใค่ได้ เอาเมื่อไหว้เป๋นของตั๋ว ใจ๋มัวเมามัวหยาบจ๊า บอกกล้ากั๋วบาปมากล้าฮึกหนาแซงใจ๋ข้าจ๋า กล่าวถ้อยแล้วก็โดยกำมันอ่อนนาอ้อยจาหวาน ว่าธาตุเจียงคานนั้นไส้ยังบ่ใค่ได้สันใด แล้วเสียงเตียวไปบ่จา ใจ๋กึ๊ดกว่าคะเนงเหลียว ว่าสักกำเดียวจักปอกเต้า มาเอาธาตุนั้นเล่าเป๋นต๋ากั๋น เตวทัตนั้นนาเตียวไปบ่นานเต้าใด แต๊เล่าป้อก๊าพระพุทธเจ้าก็มาสู่ ยังตี้อยู่เศรษฐีก็มีวันนั้นแลนา เนติตังเขญญา อันกล่าวสังวรรณนาวิเศษจาห้องเหตุโกนลงหากำพระวันตองผูกถ้วนแปด อันประดับประดาด้วยบุญกุศลมูลศรัทธาได้สร้างก็บังคมสมเร็จเสด็จ บรรดาศรัทธาญาติโยม อุบาสกอุบาสิกา ศรัทธานาบุญตังหลาย ได้น้อมสดับตับฟังก๋านแสดงพระธรรมเทศนา ธรรมวัตรปื๊นเมือง อันจื้อว่า กำพร้าวัวตอง จบลงไปในผูกตี้แปด ในผูกตี้แปดนี้ก็เป๋นเรื่องตี้เกี่ยวเนื่องจากผูกตี้เจ็ด ในส่วนของเจ้ากำพร้างัวตอง ได้ทำทุกสิ่งทุกอย่างเป๋นตี้เรียบร้อย แต่ปรากฏว่า เจ้าพญาหอคำก็บ่เปิงใจ๋ บ่ปอใจ๋เตื้อ ในสิ่งตี้เจ้ากำพร้างัวตองนะ บ่ว่าจะเผี้ยวไฮ่ถากถางไฮ่ก็ดี หื้อมีความสีเขียว แล้วก็ยังไปเผี้ยวสิ่งตี้มันเขียวหื้อมันหายไปหมด สามไฮ่นะ สามม่อนดอย ก็เลยผูกนี้ก็เลยนะ ไหว้วานหื้อไปปลูกไฮ่ใส่นานะ ปลูกไฮ่ใส่นา ใส่ก๋านปลูกข้าวนะ ก็ถือว่าไฮ่นาป่าตางนี่ก็กว้างนักแกนะ ญาติโยมตังหลาย ก่อนตี้จะปลูกจะไฮ่จะต้องมีก๋านเผี้ยวคาหญ้าอยู่นะ หื้อมันสะอาดเรียบร้อยเถิงจะเจ้นจะปลูกนะ ก็มามีความกว้างสามม่อนเช่นเดียวกั๋น หลังจากนั้นก็ได้มีก๋านผากเผี้ยวเที่ยวถากนะ พญาอินทร์ก็เช่นเดียวกั๋น ก็ได้ลงมาจ้วยนะ ลงมาจ้วย ว่าอยากจะหื้อมันรวดเร็วมันเสร็จ จ้วยกับน้องตั๋วเก่า แต่ว่าในก๋านทำไฮ่ใส่นานี้ก็มีเวลาในก๋านหว่านไฮ่ใส่นาเหมือนกั๋นนะ โดยมีเกวียน 500 เกวียนมาจ้วยนะ ทุกสิ่งทุกอย่างนะ ต๊าวหอคำ ผู้เกี้ยวโกรธว่า เอ๊ะ เฮาจะเยียะจาใดหื้อเจ้าเขาตองมันก๊านเฮา เสร็จแล้วก็มีความรวดเร็วตันใจ๋ ตันอกตันใจ๋ เนื่องจากว่าเจ้าเตพบุตรเตวดาพญาอินทร์อันเป๋นปี้ของเจ้ากำพร้างัวตองก็มาจ้วย หื้อมันเลี่ยนเกรียง หื้อมันสะอาด หื้อมันปลูกข้าวหื้อเรียบร้อย ตันเสร็จต๋ามเวลา แต่ข้าเจ้าก็ กำพร้าวัวตองก็ไปทูลสายังเจ้าหอคำว่า บัดนี้ทุกสิ่งทุกอย่างเสร็จเรียบร้อยแล้ว ก็บ่ปอใจ๋ ธรรมะญาติโยม ก็หื้อเสนามาตย์ไปผ่อแล้วมันแต๊บ่แต๊นะ กำบ่มีแป๋งใส่ กำบ่ใหญ่แป๋งเอา ลองไปผ่อดูลอ มันเป๋นจาใดล้ำเหลือ ไฮ่นงมันก็กว้างก็ขวาง มันยังมาเสร็จเร็วนะ ก็เลยไปผ่อไปกอย ปรากฏว่าก็เสร็จสิ้นเสี้ยงดีมวลละมวลเรียบร้อยนะ ทีนี้ก็มาเถิงต๋อนว่าพระเจ้าหอคำเนี่ย ก็เป๋นชาติของเตวทัต ญาติโยมตังหลาย องค์สมเด็จพระสัมมาสัมพุทธเจ้าก็คือเป๋นผู้ตี้เป๋นป้อก๊าขายนะ เต่านะ แล้วก็เอาลูกประคำมาแลกเอานะ เอาเครื่องประดับประดาเนี่ย คล้ายลูกประคำเนี่ยมาแลกเอา ทีนี้แลกเอาอะหยังญาติโยมตังหลาย ก็ได้ไหว้สายออัญจุลีเศรษฐีอันเป๋นแม่ หื้อได้เอาลูกเต้าลูกหลานเหลนเศรษฐีคนนั้นตกผ่านตุ๊กข์ลำบาก ยากกั้นอนาถา บ่มีคำจักซื้อเต้าผ่อยื้อบ่ดายนะ ก็กึ๊ดหมายว่าถาดเก่าใบเดียวเนี่ยเป๋นชนิดเขียวเก่าเกื้อสืบแต่ตระกูลเจื้อมา เศรษฐีนั้นก็ฮู้ได้ว่าถาดนั้นไซร้เนี่ย มีเป๋นคำเป๋นก้า เอาถาดจ๋านั้นมาขอเอาถาดมัวดำแล้วก็ปูกแลกกับลูกประคำสร้อย สายสร้อยหื้อต๋นญิงจาย ส่วนป้อก๊าอันเป๋นเตวทัตบาปเศร้านั้นก็เอาถาดนั้นก้าลากแล้วก็มีความโลภมาก แล้วก็ได้เอาเมือไป เพราะใจ๋มันหม่นเศร้าหยาบจ๊านะญาติโยมตังหลาย จากชาติตี้แล้ว บ่ฮู้จะอู้เป๋นกำหวานจาใด บ่ฮู้จะเยียะจาใดแล้วนะ ดังนั้นญาติโยมตังหลาย ในส่วนของถาดคำตี้ได้มีนั้น ก็ได้ปิ๊กปอกหื้อเตวทัตนั้นเอาไป ส่วนป้อก๊าผู้เป๋นองค์สมเด็จพระพุทธเจ้าจากชาตินั้น ก็ได้แลกเอาลูกประคำนะ ลูกประคำเนี่ย แล้วก็ติดต๋ามฮับฟังในผูกต่อไปเน่อญาติโยมตังหลาย อันนี้ก็ขออนุโมทนาขอบคุณกับมูลศรัทธาญาติโยมสาธุชนตังหลาย ในผูกตี้ 8 ก็เรียนเชิญท่านเจ้าภาพ แม่อำพันธ์นะ แม่อำพันธ์ได้ฮับปอนเน่อ ยะถาวาริวหาปูราปาริปูเรนติสาคารัง เอวะเมวะอิโตทินังเปตานังอุปกัปปติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพปูเรนตุสังกัปปา จันโทปนะระโสยะถา มะณีโชติระโสยะถา อิมินา ปุปะปุปผาราชะตะนัง จตุปัจจัยตายะวัตถุตานะปะตัง ตานังอุเดสะตานัง นิพพานะปัจจโย โหนตุโน นิจจัง ดีและอาจจะในวันนี้ ก็หากเป๋นวันดีสรีสุขมังคละอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้หมายมีปฐมมูลศรัทธาแม่อำพันธ์ แปงโสภาพร้อมครอบครัวได้มาน้อมถวายธรรมปูจาพระธรรมเตสนา จื้อว่ากำพร้าบัวทองในผูกตี้ 8 เตสน์เตสนาจบลงไปเป๋นตี้เรียบร้อยแล้ว แม่นกำมักกำผาถนาต๋นตั๋วแม่อำพันธ์ แปงโสภา อุทิศบุญกุศล ฝากไปเถิงป้อเกิดแม่เกิด เจ้ากรรมนายเวร เตบุตรเตวดา พญาอินทร์ พญาพรหม พญายมราช ครุฑนางน้ำ พระรามัยอาสวร ต๋นจะบุญและต๋นจะบาป ต๋นจื้อจ๋ำนำหยาดหมายตาน ต๋นมีอิริธิญาณในฐานะวัดวาอาราม กามเขตแห่งวัดสันขยอม ฐานันตราตนี จงมานำสมมุติตามูนี้ไปปรากฏจดเจียดตาสองหน้าตันตาจิตตานั้นกินได้บริโภค โส ญาติธัมโม จะ อายันทสิโต เปตนะปูจา จะ กตา อุฬารา พลัญจะ ภิกขูนัง อนุปตินัง ตุมเหหิ ปุญญัง ปะสุตัง อนะปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ตวันตะราโย สุขี ทีฆายุโก อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ก็ต้องขออนุโมทนาขอบคุณกับแม่อำพันธ์ แปงโสภา ได้เป๋นเจ้าภาพกัณฑ์เตสน์ จตุปัจจัย 200 บาท ในโอกาสนี้ก็ขออนุโมทนาขอบคุณเป๋นอย่างยิ่ง ก็ขอหื้อบุญใดกุศลใดตี้ได้กระทำแล้ว ในก๋านฮับฟังพระธรรมเตสนา สะท้อนย้อนกลับหื้อครอบครัวได้อยู่เย็นเป๋นสุข ปราศจากตุ๊กข์โศก โรคภัยไข้เจ็บ นั้นจุ่งจักมี อายุ วัณโณ สุขัง พลัง เน่อ ขอขอบคุณกับแม่อำพันธ์ แปงโสภา ญาติโยมสาธุชนพุทธบริษัทตังหลายทุกท่านทุกคน ได้ฮับฟังธรรมเตสนา จื้อว่า กำพร้าวัวตองผูกตี้ 8 จบลงไปเป๋นตี้เรียบร้อย ก็ขอ สิ่งใดตี้ฮับฟังไปก็ขอหื้อนำไปประพฤติปฏิบัติในหลักของบุญกุศลตี้เฮาได้สร้าง พิจารณาในตั๋วละครว่าเป๋นจาใด เฮาก็ต้องอยากจะไป นะ กระทำตี้ในสิ่งตี้บ่ดีบ่งามนะ ญาติโยมและต้านตังหลาย เพราะฉะนั้นก็ศรัทธาญาติโยมทุกท่านทุกคนก็ขอหื้อได้ใส่อกใส่ใจ๋ จิตใจ๋ ก็ขอหื้อบุญกุศลตี้ศรัทธาญาติโยมได้กระทำบำเพ็ญ ก็ขอหื้อมีความสุขก๋ายสบายใจ๋จุพลจุคนเน่อ ญาติโยมตังหลาย ต๋อนนี้ในส่วนของพระธรรมเตสนาจบไปแล้ว อาตมาภาพก็จะได้ทักทายกับบรรดาญาติโยม อุบาสกอุบาสิกา ศรัทธานาบุญตังหลาย ทุกท่านทุกคน ตี้ได้ทักทายเข้ามา กล่องข้อความวันนี้ก็มีแม่ครูเหรียญทองจันที ได้ทักทายเข้ามา แล้วก็แม่จันเป็ง ทักทายเข้ามา เอิ้นเอ่ยอู้จ๋าในรายก๋าน แล้วก็มีบรรดาญาติโยม อุบาสกอุบาสิกา คุณโยมน้องญาณวดี ได้ทักทายเข้ามา ศรีจันทร์ แล้วก็บรรดาญาติโยมตี้ได้ฮับฟังจากก๋านเฟซบุ๊กไลฟ์ บ่ได้กดไลก์กดแชร์ ก็บ่เป๋นหยังนะ ญาติโยมและต้านตังหลาย ก็ขอหื้อญาติโยมได้ตั้งปณิธานความดี ส่วนท่านใดตี้จะได้ทักทายกั๋น ก็โทรศัพท์เข้ามาได้ในโอกาสนี้ตี้เบอร์ 096 262 9694 096 262 9694 ได้ทักทายเข้ามา เอิ้นเอ่ยอู้จ๋าทักทายเข้ามา ในโอกาสนี้ ก็ขอหื้อได้มีความตั้งใจ๋ ก็ขอหื้อญาติโยมตี้ได้ฮับฟังไปแล้ว ก็ขอหื้อเป๋นบุญเป๋นกุศล ต๋อนนี้มีสายเข้ามา เจริญพรแม่แสงล่า หนองอุโบสถ ไหว้สา เจ้า แม่ตวยมาฟัง 104 นี่แหม เป๋นจาใดพ่อง กำพร้าวัวตองเป๋นใดพ่อง อ๋อ อินดูล้ำจ้ะ อินดู เจ้า ไปเที่ยวสวนสามม่อนก็หื้อเฮาไปเที่ยวนาแหมเนาะ เจ้า หรือไปปลูกข้าวสามม่อนกั๋นนะ เจ้า น่ากะ ดี มีนะ มีอ้ายจ้วย อ้ายเป๋นเตวบุตรเตวดา เป๋นพระอินทร์จ้วย เจ้า เนาะ ดีเนาะ ดีเนาะ ธรรมนี้ก็สอนใจ๋เนาะ อนุโมทนาขอบคุณกับแม่แสงล่า หนองอุโบสถเน่อ เจ้า ไหว้สาเจ้า อนุโมทนา เจ้า สาธุ สาธุ ยินดีกับแม่เน่อ เจ้า ไหว้สาเจ้า เดี๋ยว 3 โมงเจอกั๋นแหมกำเน่อ ก็ขออนุโมทนาขอบคุณกับแม่แสงล่า หนองอุโบสถ ได้ทักทายเข้ามา แม่ก็ติดต๋ามเข้ามาฟังตี้คลื่น 104.50 สักกำนึ่งก็ บ่าย 3 เน่อ แม่เน่อ ฮับฟังติดต๋ามกั๋นแหมกำนึ่งนะ ก็จะได้ฟังธรรมเรื่องอันใดจาก็ฟังกั๋นนะ ม่วนงันสันเล้า อู้จ๋ากั๋นไป อู้จ๋ากั๋นได้ เฮาก็จะได้มีความสุข ต๋อนนี้โทรศัพท์เข้ามาได้เน่อ 096 262 9694 096 262 9694 นะ ญาติโยมตังหลาย ได้ฮับฟังอยู่ตังใด ก็ทักทายเข้ามา เป๋นบุญเป๋นกุศล ในโอกาสตี้ได้ฮับฟังพระธรรมเทศนาแบบธรรมปื๊นเมืองไปแล้ว ญาติโยมตั้งใจ๋เป๋นบุญเป๋นกุศล สิ่งใดตี้สร้างบารมีธรรมแล้ว ก็จะได้เกิดกับมูลศรัทธาญาติโยม สาธุชนละต้านตังหลายทุกต้านทุกคนเน่อ นะ ต๋อนนี้เวลาก็ยังมีโอกาสเวลาเหลือ ก็ทักทายเข้ามาตี้เบอร์โทรศัพท์ 096 262 9694 096 262 9694 นะ อาตมาภาพก็ฮับสาย สร้างบารมีกุศลผลนาบุญตี้เฮาต้านตังหลายจักได้สร้างเป๋นปาไถยข้าวห่อ เป๋นเสบียงต่อไปแดนสวรรค์นะ คือทุกท่านทุกคนจงมีความสุขเป๋นนิรันดร์ยังล้ำยิ่งนะ เมืองแก้วมิ่งอมตะมหาเนรปานเน่อ ญาติโยมละต้านตังหลายนะ ก็ขอเจริญพรทุกคนทุกท่านนะ ทุกท่านทุกคนตี้น้อมฮับฟัง มีตังใดก็ทักทายเข้ามาเน่อ 096 262 9694 ทักทายเข้ามาในรายก๋าน ต๋อนนี้ก็ขอเจริญพรทุกคนทุกท่านเน่อ นะ จะเป๋นตางไลน์ จะเป๋นตางเฟซบุ๊ก ก็ทักเข้ามาได้ สร้างกุศลผลคุณงามความดีกับตั๋ว กับตั๋ว กับต๋นทุกคนทุกท่านเน่อ นะ ได้ตั้งใจ๋สร้างบารมีธรรม ถ้าหากว่าบ่มีอาตมาภาพก็คงจะได้ไปทักทายญาติโยมในรายก๋านคลื่น 96 แหมกำ ในเวลาบ่าย 3 โมงเถิง 4 โมงเน่อ ญาติโยมตังหลายนะ วันนี้ก็จะฟังธรรมมหาวิบากนะ ธรรมเมือง ช่วงนี้เป๋นเทศกาลเข้าพรรษา เอากะธรรมเมืองมาอนุรักษ์วัฒนธรรม ประเพณีอันดีงาม ญาติโยมตังหลาย ก็ขอหื้อทุกท่านได้สร้างกุศลกั๋น ในสิ่งตี้ดีงามงดงาม ต๋ามรูปแบบนะ ทุกต้านทุกคนนะ ในโอกาสนี้ก็อนุโมทนาอย่างยิ่งนะ ต๋อนนี้ก็คงจะได้ลารายก๋านไปก่อนเน่อ ก็ขออ้างเอาแห่งคุณพระศรี คุณของพระรัตนตรัย อันมีคุณพระพุทธ อันมีคุณพระธรรม อันมีคุณพระสงฆ์ จงจ้วยปกปักคุ้มครองรักษายังบรรดาคณะศรัทธาญาติโยม จงมีความสุข จงมีความเจริญก้าวหน้ารุ่งเรืองในชีวิตและก๋านงาน คิดสิ่งนึ่งประสงค์สิ่งใด ตี้ชอบโดยธรรมก็ขอจงพลันสำเร็จ จงพลันสำเร็จ จงทุกประก๋าน ขอเจริญพร